แล้วก็ได้ปั๋นเสื้อผ้าหื้อแหมนึ่งถุงนึ่งไต้ ขอโมทนาบุญอาวสายัณ อาทมน อาธนกมล คำเชื้อ ตานบ่าฟักมนสองแก่น บ่าฟักแก้วสองแก่น น้ำมันพืชมรกตสองขวด รสดีหนึ่งห่อ คนอร์หนึ่งก่อง หอมเตียมหอมขาวหนึ่งถุง ปี้น้องศรัทธาบ้านป่าเหียง บ่น่าเจื้อ อายุ 40-50 โยมปี้ก็ได้ฟังวิทยุตวยหมู่โยมป้อโยมแม่ สว. ก็ถือว่าเป๋นอุบาสกอุบาสิกาผู้ฝักใฝ่ในก๋านฟังเตสน์ฟังธรรม คนรุ่นใหม่ 40-50 30 ก็มี แม่อาศรีอุ่น อาวบุญช่วย วจีกรรม บ้านป่าเหียง ก็ร่วมกั๋นตานบ่าฟักมนหนึ่งแก่น ฝากตุนมาถวายแหมหนึ่งมัด นางสาวปริชาติ ทองศรี ตานบ่าฟักแก้วหนึ่งแก่น กล้วยแหมหนึ่งหวี ปี้น้องศรัทธาบ้านแม่หลงวังเป้า ก็ได้ฟังรายก๋านตุ๊เจ้าเล่านิทาน และบ่เต้าแต่นั้น ขออนุโมทนาแม่ฟองจันทร์ เมียงมาล่า แม่เป๋นเจ้าเกิดวันจันทร์ปี๋กุล บัตรประชาชนเอาไปเขียนแป๊ดว่าเป๋นวันพัด ฉะนั้นแล้วพระอาจ๋ารย์คงจะปู๋จาเตียนหื้อสองรอบ ก็คือเตียนวันจันทร์และเตียนวันพัด เพราะว่าแม่เกิดวันจันทร์จื้อฟองจันทร์ แต่ป้อและแม่เอาไปเขียนในบัตรประชาชนเป๋นวันพฤหัส ก็เอาต๋ามบัตรประชาชนตวย เอาต๋ามตั๋วเกิดแต๊ตวย ก็แม่ฟองจันทร์ เมียงมาล่า วันนี้พระอาจ๋ารย์ได้ฝากยันต์เก้ากลุ่มส่งไปตางไปรษณีย์ เอาไปหื้อแม่ฟองจันทร์ เมียงมาล่า แล้วก็ฝากไปหื้อแม่ไล่ต่างถิ่นตวยเน่อ ปี้น้องศรัทธาบ้านนาน้ำมัน ก็แม่เป๋นเจ้าก็ได้ร่วมทำบุญถวายหมากตู้ แล้วก็ถวายมะกล้วยเตดมะละกอ แล้วก็ร่วมปู๋จาเตียน ปี้น้องศรัทธาบ้านนาน้ำมัน โยมแม่อำพรก็ถวายหมากปู้หมากเมีย สีขาวสีแดงตวย พระอาจ๋ารย์ก็ขึ้นแตนแก้วบัลลังก์ ใส่แจกั๋น กากลายก๋าไก่หั้น คนเฒ่าคนแก่มาหันดอกไม้สวยสดงดงามบนแตนแก้ว คนเปิ้นมาตานขันข้าว มาสืบจะต๋า มาวัดมาวา หันดอกหมากปู้ หันแตนแก้วมีดอก มันดอกป๋อมกับดอกแต๊ คุณค่ามันต่างกั๋น ดอกป๋อมก็งามไปแหมอย่างนึ่ง ดอกป๋อมเปิ้นก็งามไปแหมอย่าง แต่ถ้าว่าเฮาหันดอกแต๊นั้น มันเหมือนพระเจ้ามีชีวิตชีวา มันเหมือนวัดบ่เศร้าบ่หมอง อันนั้นแล้วพระอาจ๋ารย์แตนแก้วนี่บ่ละดอกไม้สด ก็จึงได้เอาดอกไม้สดนี่ เก็บดอกหงอนไก่ดอกด้ายตี้โยมป้อโยมแม่ฝากมา เอาใส่แจกั๋น เมื่อมันออกฮากก็เอาไปปลูก เอาไปปลูก เมื่อมันแห้งมันเหี่ยวก็เอาไปตาก แล้วก็วันเมื่อใดก็บ่ฮู้ ปี๋ใดเมื่อใดก็บ่ฮู้ ถ้ามีโอกาส พระอาจ๋ารย์ก็จะได้เอาเกสรดอกไม้ เอาดอกไม้ตึงหมดตึงหมู่นี่ เอาไปโม่ผสมกับปูน จะเอาไปปั้นพระเจ้าหลีกเคราะห์ เมื่อใดก็บ่ฮู้เตี้ย ก็จะได้เอาไปแป๋งพระเจ้า รอหื้อดอกไม้มันได้พอสมควรก่อน ขออนุโมทนาโยมแม่ศรีนวล วงศ์ชมพู ปี้น้องศรัทธาบ้านฮ่องกอก แม่เป๋นเจ้าได้เดินทางมาวัดมาวา ร่วมทำบุญถวายปัจจัยในก๋านตอดกฐินสามัคคี แม่คำมี ก๋าจุม ก็ได้ฝากปัจจัยมานึ่งซองขาว แม่อ้วน สิงห์เชื้อ ก็ได้ฝากปัจจัยมานึ่งซองขาว ก็ขออนุโมทนาสายบุญของโยมแม่กู้คู่กู้คน ทั้งตี้ได้เอ่ยนามไปแล้ว บ่ได้เอ่ยนาม เอาจื้อเอาเสียงโยมป้อโยมแม่ไปตกไปหล่น ย้อนว่าสองอังคารมันบ่ได้ออก บ่ฮู้ว่าอันใดอ่านไปแล้ว อันใดบ่ได้อ่าน ก็ขอสุมาอภัย ทำบุญไปแล้ว อยู่ตี้หัวใจ๋ ขอเตพใต้เตวา เจ้าป่าเจ้าเขา ฮักสุมฮักษาโยมแม่เป๋นเจ้า อุบาสกอุบาสิกาผู้สั่งสมบุญบารมี ฝากเสี้ยฝากฟ้าขึ้นไปบนแป๋ดอย เจ้าป่าเจ้าเขาเป๋นสักขีพยาน ก้ำจูอุดหนุนโยมป้อโยมแม่กู้คู่กู้คน หื้ออยู่ร่มเย็นเป๋นสุข เกิดมาจาติใดมีเสื้อมีผ้า อันนุ่ง อันย้อง อันสวย อันงาม และอาหารก๋านกิ๋นเป๋นฟักแก้วฟักมน เป๋นข้าวสุกข้าวสาร เป๋นน้ำมัน เป๋นน้ำป๋า เลี้ยงพระเลี้ยงเณร ก็ขอขอบพระคุณ ฮัลโหล สาธุ เจ้า พระอาจ๋ารย์ แม่จะถามว่าพระอาจ๋ารย์จะไปรถ แม่ก็ว่ารถใผก็ อันรถแม่นึ่งกั๋น รถฟ้าน้อยนึ่งกั๋น แล้วก็รถบ้านศาลาแหมนึ่งกั๋น เป๋นสามกั๋นเนาะแม่เนาะ ใจ้ แม่วางไว้หื้อพระอาจ๋ารย์ตังหน้าหั้นตี้นั่งนึ่งอะเจ้า พระอาจ๋ารย์จะไปรถแม่ก็ เออ อันพระอาจ๋ารย์คงนั่งตวยเณรเปิ้นเนาะแม่เนาะ อันแม่ฮับคนแหมคนนึ่งอะเนาะ อ๋อ แม่สามารถฮับคนนึ่งคนได้เนาะ เพราะว่ามันมี 11 ตี้นั่ง เดี๋ยวนี้แม่ได้ 10 คนอยู่ อ๋อ ได้ก่ะ แล้วก็เฮาไปเจอกั๋นตี้ปั๊มน้ำมันวิทยาลัยสงฆ์หั้นเนาะแม่ มจร หั้นเนาะ อ๋อ ได้ ได้ แล้วรถออกกี่โมงเจ้า รถออกตี 5 เนาะแม่เนาะ ตี 5 แล้วก็ออกมาตังตี้เถินใช่ไหม เพราะว่าแม่รองมันอยู่ลิงก้านปู้นเจ้า อ๋อ แต๊เนาะ โยมแม่รองแหมเนาะ ไปตังเถินเนาะแม่เนาะ อ๋อ แม่รองก็ต้องมานอนบ้านผ่อนเถอะจ้ะ เพราะว่าเฮาได้ไปจ๋าอำเภอท่าสองยาง เดือนต่อไปคงเป๋นอำเภออมก๋อยเนาะ เจ้า อันสรุปแล้วแม่ฮับได้แหมคนนึ่งเนาะ ฮับได้แหมนึ่งคนเนาะ เจ้า เจ้า สาธุเจ้า สาธุ สาธุ เจ้า ก็ขอโมทนาบุญโยมแม่สมจิต อินทรวิจิตร ก็จะได้เดินทางเอาเสื้อเอาผ้าไปมอบบริจาค เอาไปยื่นไปปั๋นหื้อแก่ราษฎรปี้น้องจาวบาง อำเภอท่าสองยาง จังหวัดตาก บ่ฮู้ว่าเฮาจะได้ไปฉันข้าวตี้เขื่อนภูมิพลบ่ กาว่าไปตี้พะวอ กะไปตี้พะวอ แล้วกะขอโมทนาบุญ เจ้าภาพไอติมสองถัง ก็คือโยมแม่จำลองบ้านลิงก้าน แม่เป๋นเจ้าก็จะได้ร่วมเดินทางไปควักแจกไอติมตวยกั๋นเนาะ เป๋นอ่อง เป๋นอ่อง หื้อแก่ราษฎรปี้น้องจาวบ้าน ดอยม่อนนี่พระอาจ๋ารย์ก็บ่เกยขึ้นไปเตื้อ คือว่าอันแม่ของสามเณรจะปาขึ้นเขาไปเนาะ จะปาเฮาไปในม่อนอำเภอท่าสองยางนี่ อันบ้านหลังนี่ หมู่บ้านนี่ ม่อนเขาม่อนนี่ ดอยตุเลนี่ พระอาจ๋ารย์บ่เกยขึ้นไปเตื้อ ต่างคนต่างจะลุ่นหนตาง พระอาจ๋ารย์ก็กำชับอันแม่ของพระน้อยว่า ต้องหื้อรถตู้นั่งสะดวกสบาย บ่เอาหนตางทุรกันดารแก่ไป เฮาจะได้ฟั่งปิ๊กตวย กะดอยตุเล อำเภอท่าสองยาง จังหวัดตาก ก็ปี้น้องจาวบ้านราษฎรผู้ใดใค่ติดต๋ามหลามตวย ใค่ไปตวย กะเอิ้นแม่สมจิต อินทรวิจิตรได้ เอิ้นพระอาจ๋ารย์มาก็ได้เนาะ 081-783-7751 เฮากะไปทำกิจกรรมดีๆ ในหมู่เฮาเมียงมนุษย์ วันนี้สมควรแก่กาลเวลา 6 โมง 25 นาที พระอาจ๋ารย์ก็จะเข้าสู่รายก๋านตุ๊เจ้าเล่านิทาน เอานิทานไหนมา ก็เอานิทานมาจากพระน้อยต๋นตะกี้ เณรจั้น ม.4 อ่านธรรมนางพญากาเผือก กำว่ากาเผือกก็คือกาขาว แม่กาขาว ในธรรมแม่กาขาวนี่ มันบ่ปรากฏว่าใผเป๋นคนแต่ง แต่มันมีต๋ำนานตี้เวียงก๋าหลง อำเภอเวียงป่าเป้า เปิ้นเป๋นต๋ำนาน เปิ้นสร้างรูปปั้นกั๋นหั้น แม่กาเผือกกับพระฤๅษีห้าต๋น มันมีต๋ำนาน ตางปู๊นเป๋นต๋ำนาน แต่บ่เขียนธรรมไว้นั่น แล้วก็หมู่เจียงใหม่ ป้อครูบุญคิดวัชรศาสตร์นี่ มาเขียนมาแต่งเป๋นตั๋วเมียง เป๋นผูก แต่ว่าเปิ้นบ่ได้เขียนว่าผูกหนึ่ง ผูกสอง ผูกสาม คือเป๋นธรรมตน ธรรมตนก็คือธรรมที่จบในเล่มเดียว เป๋นธรรมตน ธรรมส่วนใหญ่ก็จะเป๋นธรรมเป๋นผูก เป๋นผูก หงส์หินนั่นซ้ำนักแก่ 16 ผูก ศีลก๋างภาษานี่ สามสี่ 12 สามสี่ 12 หมายความว่าเดือนนึ่ง ตั้งแต่เดือน 10 เป็งเถิงเดือน 11 เป็งอะ ก็จะมีอยู่ 10 เป็ง 18 ค่ำ 10 ดับ 10 แฮม 8 ค่ำเนาะ ก็จะมีเดือนนึ่งนี่ก็จะมีอยู่สี่ศีล สี่ศีลก็สี่เรื่องสี่ผูก ต่อไปก็เดือน 11 ก็มีแหมสี่ สี่บวกสี่เป๋นแปด เดือน 12 ตราบต่อเต้าเถิงเดือนเกี่ยงเป็งนี่ 3 เดือนนี่ก็จะมีอยู่ 12 ศีล ธรรมก็จะจบเดือนเกี่ยงเป็ง แต่มันมีธรรมตี้เปิ้นเยอไปแหม คือคนเฒ่าคนแก่ยังต้องก๋านไปวัด พระสงฆ์องค์ข้าเจ้าบางต๋น ตี้เปิ้นเดินดงเดินธุดงค์แบกกฎมา มาบ่ตันเดือน 10 เมาอยู่ข้ามเขาข้ามห้วยมา ปอเปิ้นปอเดือน 10 แล้ว เยียะไฮ่ใส่สวน เยียะไฮ่นา เยียะทำนากั๋นแล้ว ปลูกข้าวกั๋นแล้ว ก็เลยเดินทางมา ก็สามารถตี้จะเข้าพรรษาเดือน 11 แล้วไปออกเดือนยี่เป็งปู้นก็ได้อยู่ อันนั้นคือก๋านอธิษฐานพรรษาหลัง พระพุทธเจ้าก็มีพระบรมพุทธานุญาต หื้อเยียะจะนี่ได้ ส่วนว่าตุ๊เจ้าก็ภาวนา จูดเตียนขี้เผิ้งเล่มหลวงนั้นอยู่ อันเจ้าบ้านก็เอ็นดูตุ๊ฟ้าเข้ากรรมบ่าแล้ว เออ เข้าพรรษาบ่าแล้ว เพราะหมู่ตี้ตุ๊เจ้าตังหลายเข้าพรรษาหลัง คนเฒ่าก็เลยเยอไปเป๋นวันเดือนเป็งปู้นน่ะ อย่างวัดพระธาตุลำปางหลวง วัดไหล่หิน วัดบ่าเก่าบ่าเดิม แต่ก่อนพระอาจ๋ารย์นั่นก็เยอไปจ๋นเถิงเดือนยี่ ก็ตั้งแต่โควิดโคแวดนี่ คนเฒ่าคนแก่ก็บ่ใค่มากั๋น เป๋นพยาธิตั้งแต่ฉีดยาสองเข็มสามเข็ม ล้มป่วยกั๋น มาวัดบ่ใค่ได้กั๋น ก็เลยตึกเกี่ยงเป็งก็ปอละ แต่ว่าวันศีลของพระอาจ๋ารย์ยังมีอยู่ แต่เฮาบ่ได้ว่าธรรม วันศีลกับคนเฒ่าคนแก่ก็มาใส่ขันแก้วขันศีล ธรรมผูกนี้ ป้อครูบุญคิด วัชรศาสตร์ ปริวรรตจากตั๋วเมียงกะ คะ กะ คะ งะ มาเขียนเป๋นภาษาไทย จากตี้เปิ้นเขียนใบต๋าลใบลาน เอามาพิมพ์เป๋นกระดาษ กระดาษน้ำโท่ง จากกระดาษน้ำโท่งก็มาเป๋นกระดาษหนังสือพิมพ์ พิมพ์มาแล้วก็เอามาจ๋ำหน่ายจ่ายแจกหื้อพระหื้อเณร อ่านง่าย อ่านเข้าใจ๋ง่าย สามตั๋วเหลว เจ็ดตั๋วเตียว มันอ่านง่าย ป้อครูบุญคิดนี่หัวแล่น ปริวรรตเอามาเป๋นอักษรไทย หื้อพระหื้อเณรได้ฉะฉานอ่านธรรม กะเมื่ออ่านธรรมปุ๊บ กะถือกำเนิดเกิดธรรมผูกนี้ขึ้นมา นางพญากาเผือก ใผหมอใดตุ๊เจ้าต๋นใด ป้อน้อยป้อหนานคนใดเขียน เปิ้นบ่ได้ปรากฏ แต่เมื่อ พ.ศ. 2521 ป้อครูบุญคิดเปิ้นพิมพ์มาเผยแผ่ ในเนื้อเรื่องนี้ก็กล่าวเถิงครั้งสมัยอดีตกาลเนาะ ในท้ายของเมืองปาราณสีนั้น ก็มีเก๊าบ่าเดี่ย เก๊าบ่าเดี่ยนี่บ่ใจ้เก๊าน้อย เก๊าใหญ่ เก๊าหลวง กิ่งมันยื่นไปตางแม่น้ำกงกาเนาะ ในธรรมตะกี้เปิ้นว่าเนาะ ยื่นไปก๋างแม่น้ำคงคา แหมกิ่งก็ไปตางต๋าพัง แหมกิ่งก็เลยไปก๋างแม่น้ำคงคา ลมมันก็ปั๊ดมา ลมใหญ่ลมหลวงปั๊ดเอาฮังของนกก๋าเผือกเนี่ย มีไข่อยู่ห้าแก่น ยวะยวดตกน้ำ บ่ใจ้ได้ลอยละล่องไปตี้ต๋าพัง เยียะหื้อฮังไข่ตกน้ำ แม่ก๋าเผือกนี่ไปเซาะหานก ไปเซาะหาหนอนหาด้วง ลูกไม้หัวมัน เอาไปกาบ แล้วก็จะเอามาป้อนลูกตังห้าเนี่ย ไปเซาะหา กู้เตื้อก็มาโวย กู้เตื้อนี่ เซาะหากาบมาปุ๊บ เปิ้นก็เซาะหาเต๋มฮิมเต๋มใก้ มันอะหยังมาบังหูบังต๋า ไปบินไปกาบเอาหนอนเอาด้วงแมงมุม มันก็บ่มี ไปพบตางหั้นก็บ่มี ไปเหนือไปใต้ ไก๋ไปไก๋ไป ลมใหญ่ลมหลวง อีนี่ก็ฟ้ามันแดง กำว่าฟ้าแดงนี่เฮาอย่าไปไว้ใจ๋ ถ้าฟ้าแดงนี่คือมันตั้งเข้ามาละ ตั้งเข้าละ พายุมาแล้ว ลมหัวปี๋มาแล้ว ก๋านว่าฟ้าแดงนี่ มันหันว่าฟ้าแดงแล้วก็จะบินปิ๊กฮังมาแล้ว บ่ตันแล้ว ลมใหญ่ลมหลวงซัดเอากิ่งไม้นั้นหัก ก๊าบ่าเดี่ยมันหัก หางนั้นก็ลอยตกน้ำ ลอยละล่องไปผุน หาเกี้ยวหาคำ ตกใบ้ตกบอด โอ้ย ตกดีตกงาม ตกน้ำท่วมน้ำนองเดือนยี่นี่ อันเพ็ญเดือน 12 น้ำกะนองเต๋มต๋าพัง เอา ไข่มันมีห้าแก่น กะปาดไป คนละทิศคนละทาง ไข่แก่นแรกนั่นน่ะ ไปติดตี้ปู๊นต๋าพัง แหมบ้านแหมเมืองนึ่ง แม่ไก่ แม่ไก่ก็เลี้ยงลูกเลี้ยงเต้าแล้วมันก็ซ้ำอันออกไข่ใหม่เหียเนาะ อันก็ฝากไว้ตวย สูญไปตวยลูกของแม่ไก่นั่นน่ะ แม่ไก่นั่นก่ำลังออกไข่มา แล้วก็ไข่ของแม่นกก๋าเผือกนี่ก็แก่นใหญ่แก่นหลวงเสมอ ใหญ่เหลืออันไข่ของแม่ไก่แหม แม่ไก่ก็ฟักไว้ ก็เข้าใจ๋ว่าเป๋นลูกตั๋วเก่า เป๋นไข่ของตั๋วเก่า ก็ฟักไว้ ใหญ่เหลือเปิ้น หน่วยแก่นนั่น ต่อไปก็ไข่แก่นตี้สองก็ลอยละล่อง นาคนั่นก็อยู่ต๋าฝั่ง เวลานาคมันออกมาเล่นน้ำ มันหันไข่ เอ๊ะ นี่มันไข่อะหยังนี่ บ่าลังไข่ของหมู่เฮา หมู่เจ้าหมู่เดียวกั๋นก้า นาคตั๋วใดมันเอามาไข่นี่ เอา พญานาคก็กาบเอาไปฟัก เอาไปเลี้ยงไว้ บ่าจะเข้าใจ๋ว่ามันในหั้นมันเป๋นมนุษย์เมืองคนอยู่หั้น ไข่แก่นตี้สามลอยละล่องละล่องละล่อง เต่าเอาไปเลี้ยง แม่เต่าก็หันว่าเป๋นไข่ใหญ่ไข่หลวง ก็เอาตี๋นกุ้ยขี้ทรายเป๋นโมงเป๋นโมง แล้วก็เอาไว้ยัดเข้าไปในขี้ทรายหั้น แม่เต่าเก็บไปเลี้ยงแล้วเนาะ สามหน่วยสามแก่นแล้วเนาะ แก่นตี้สี่กะงัว งัวนี่ไปเซาะหาเฟียงกิ๋น ไปเซาะหาหญ้ากิ๋น ไปตัดต๋าหัน ไข่แก่นใหญ่แก่นหลวง แม่งัวกะ เอ๊ะ จะใดนี่กะเลี้ยงไว้ เอาลิ้นเลียขี้เปอะขี้ปูนไว้กะเลี้ยงไว้ ต่อไปไข่แก่นตี้ห้านั่น ราชสีห์หรือว่าสิงโต กะเอาไปเลี้ยง บ่ทำลาย บ่เจาะกิ๋น แต่ละแม่ อี่แม่ไก่นั่นกะเอาไปเลี้ยงไว้ แม่นาคกะเอาเลี้ยงไว้ แม่เต่ากะเลี้ยงไว้ แม่งัวกะเลี้ยงไว้ แม่สิงโตกะเลี้ยงไว้ พอครบก๋ำหนด ออกมาพร้อมกั๋นตึงห้า แล้วไข่ตังห้านี่ก็บ่ใจ้อยู่ใก้กั๋นนะ อยู่กั๋นคนละหลายกิโล แม่ตังหลาย แม่บุญธรรมนั่นก็เอาไปเลี้ยงไว้ พอเป๋นคน ไก่ก็เอา บ่ใจ้ลูกกูเนี่ยนี่ แต่ก็บ่จิกแก่นต๋า อูแง่ อูแง่ปุ๊บก็ แม่ไก่ก็เลี้ยงไว้ บ่ฮู้เยียะจาใดก็ไปเซาะหาผักหาไม้ กาบใส่ปาก กาบใส่ปากหาหนอนหาด้วง มาเลี้ยงไว้ โอ้ บ่ต๋ายก็ดีเนาะ จื้อว่ากะกุสันทะ กะกุก็คือไก่ ตั้งจื้อลูกหื้อเหมือนจื้อแม่ ไก่ก็คือกะกุสันทะ อันแม่เต่านั่น เลี้ยงก็จื้อกัสสปะ นาคเอาไปเลี้ยงก็ตั้งจื้อโกนาคมนะ โกนาค โกนาคมนะ คือเอาจื้อแม่นาคนั่นเป๋นจื้อของลูก ก็คือโกนาคมนะ งัวเอาไปเลี้ยงก็จื้อโคตโม แล้วก็ราชสีห์นั่นก็อริยเมตไตรโย เอ้า ไข่แต่ละไข่แตกออกมา มันบ่เป๋นไก่ บ่เป๋นงัว บ่เป๋นเต่า ก๋ายมาเป๋นละอ่อน ก็เลี้ยงไว้ เลี้ยงไว้ ก็เจริญเติบโต อายุก็เกิดวันเดียวกั๋น ใหญ่มาพร้อมกั๋น แต่คนละตี้ คนละเมือง คนละอำเภอ แม่บุญธรรมก็เลี้ยงไว้ เลี้ยงไว้ หาเจ๊ากิ๋นค่ำก็หาหัวเผือกหัวมัน หาเฟืองหาฟางกิ๋นกั๋นไป ใหญ่กั๋นไป หน้าก็มอมแมมกั๋นไป อีนี่ก็มีใจ๋ มีใจ๋ใค่ภาวนา ก็คือว่านั่งสมาธิ ใหม่ๆ ก็นั่งฟังอี่แม่จะอู้หยัง กุ๊กกุ๊กกุ๊กกู้ ฟังอี่แม่ คน ฟังภาษาไก่ แม่ไก่เลี้ยงมา ก็ตั้งใจ๋ พอตั้งใจ๋ในก๋านฟังแม่เต่า แม่งัว แม่สิงโต แม่นาคฟัง ก็ได้เข้าใจ๋สมาธิว่า โอ้ ความสงบสบเซาะ เพราะแม่ไก่ก็จิก เดี๋ยวก็ขัน ทำหน้าตี้ขัน ทำหน้าตี้คุ้ยเขี่ยอาหาร เออ ก็ลักไล่ปอสมควร ก็ได้ทำก๋านทำสมาธิ ก็เลยขออนุญาตว่า อี่แม่ อันน้องก็อยู่กับอี่แม่มาเมินแล้ว แม่ไก่ น้องก็บ่จิไปไหน เดี๋ยวจะมาแอ่วหาใหม่ น้องขอไปภาวนา น้องหันยอดเขาคิชฌกูฏนั่นมันยื่นองค์ลงอะนะ ตะวันก็ส่อง น้องเป๋นดีใค่ขึ้นไปบนเขา น้องจะไปภาวนาก่อนเน่อ ได้สัก 3 เดือน เดี๋ยวน้องก็จะมาหาอี่แม่แหม ก็บอกหื้อแม่ไก่ แม่ไก่ก็กุ๊กกุ๊ก ก็อนุญาต ไปเต๊อะ มึงไปเต๊อะ มึงไปลืมอี่แม่นะ ก็ไป เมื่อมึงภาวนา มึงไปบวชเป๋นฤๅษีแล้ว ก็หื้อมึงปิ๊กมาหาอี่แม่เน่อ แม่อาลัยหาแต๊ ระวังเป๋นเสือเป๋นหมีจะมาฆ่ามาแก๋งมึง ระมัดระวัง แม่ไก่ก็สอนลูก แม่เต้าก็จะนะ แม่เต้าก็สอนว่า แม่จะอยู่ต๋าพังนี่รอมึงเน่อ มึงไปบวชเป๋นต๋นเป๋นองค์ สำเร็จเป๋นอรหันตาจาใด หื้อมึงเอากุศลผลบุญมาแผ่มาผายอี่แม่ แม่งัวก็จะนะ ว่า เออ มึงก็กิ๋นน้ำนมงัว มึงเป๋นคน มึงบ่ต๋ายก็ดี แม่เลี้ยงมึงมา แม่ก็ฮักมึง ยังลูกยังเต้า มึงจะไปบวชเป๋นฤๅษี เป๋นพระฤๅษีสีผ้าขาว ถ้าว่ามึงสำเร็จเหาะเหินเดินอากาศจาใด นั่งตางใดได้ มึงก็เหาะเหินมาแอ่วหาอี่แม่เน่อ เป๋นดีเอ็นดูมึงเจียนล่ำ ลูกก๋ำพร้าบัวตองอย่างมึงนี่ แม่อาลัยหาแต๊ เฮ้ย แม่ไปอยู่ตวยบ่ ก็ว่าเป๋นหยัง 3 เดือนเดี๋ยวผมกลับมา เดี๋ยวเอ็งกลับมา แม่นาคก็เอ็นดูลูก ก็ปั๋นศีลปั๋นปอน แม่ตังห้า ปั๋นศีลปั๋นปอน ดอยม่อนเดียวกั๋นนั่นเน่อ ดอยคิชฌกูฏนั่นน่ะ แต่ละคนแต่ละตางก็หันยอดเขาเสมอกั๋น ต่างคนก็ต่างขึ้นไปภาวนา ต่างคนก็จะขึ้นไปภาวนา พอไปปุ๊บก็ เอา ไปจ๊ะเอ๋กั๋นแน่ ต่างคนก็ถามกั๋นไปก็ถามกั๋นมาว่าเป๋นลูกเป๋นหลานของใผ ลูกตี้ไหนตางใดมานี่ ต่างคนต่างก็นั่งภาวนาอยู่บนยอดเขาคิชฌกูฏ ต่างคนต่างนั่งภาวนา เมื่อสำเร็จฌานสมาบัติกั๋นแล้ว มีแสงเลเซอร์ออกตางหัวแล้วก็สำเร็จฌานสมาบัติ แล้วก็ว่า เออ เฮานี่ถ้าจะเป๋นปี้เป๋นน้องกั๋นเนาะ เถิงบ่ใจ้ปี้ใจ้น้อง ปี้ถัดน้องท่อง จะแต๊บ่แต๊บ่ฮู้ เฮาก็เอากั๋นเป๋นปี้เป๋นน้องนี่ อันแล้วก็เรียงว่าหม่อใดขึ้นมาก่อนก็คือว่า กกุสันทะลูกแม่ไก่ขึ้นมาภาวนาก่อน เอาหม่อนี่เป๋นปี้เก๊า ต่อไปก็โกนาคมนะลูกแม่นาคขึ้นมาเป๋นคนถ้วนสอง เอาเป๋นปี้ถ้วนสอง กัสสปะลูกแม่เต้าเป๋นปี้สาม โคตมะลูกแม่งัวก็เป๋นคนถ้วนสี่ อริยะเมตไตยโยก็ลูกของแม่สิงโตก็เป๋นคนตี้ห้า เฮาห้าปี้น้องนี่ตั้งจิตตั้งใจ๋ หน้าก็เหมือนกั๋นเหียฮ้อ บ่นั้นก็ผิวขาวเหมือนกั๋น สูงต่ำดำขาวเหมือนกั๋นหมด อะหยังจาใดนี่ นั่งภาวนาปุ๊บก็ เอ เฮาเป๋นลูกแม่ไก่แล้วจาใดเฮาบ่เป๋นไก่ หม่อนี่เป๋นลูกแม่เต่าก็จาใดบ่เป๋นเต่า ก็นั่งสมาธิกั๋น เมื่อเข้าฌานแล้วกึ๊ดเถิงแม่เถิงป้อเถิงอดีตชาติกั๋นแล้ว ว่า โอ้ ผู้ใดเป๋นแม่ตี้แท้จริง ขอหื้อมาปรากฏเข้านิมิตกำฝัน ฮ้อนไปจ๋นเถิงแม่ก๋าเผือก แม่ก๋าเผือกครั้งตี้มาปบ บินมาแล้วบ่หันลูกหันเต้า ต๋ายอกแตก ไห้เป๋นสายเลือด เลือดไหลยั่วยั่ว ไห้หาลูกตังห้า ลูกกูเหย ย้อนกูไปเซาะหากิ๋นนี่ ก็อย่าหวังเลี้ยงสูตังห้า แม่เดี่ยวนี้สูไปตี้ไหนตางใด แม่ก็ปะเวิดปะเหวอ บินไปสะ บินไปตี้ไหนตางใดบ่หันลูก หัวอกผู้เป๋นแม่ หัวใจ๋ก็ระเบิด ต๋ายอกแตก ตกมาต๋าย แต่ดวงวิญญาณนั้นบ่ตกลง ดวงวิญญาณนี่ ต้าวมหาพรหมฮับดวงวิญญาณแม่ก๋าเผือกว่า เออ อี่นางนี่ มึงมีบุญแล้ว วันหน้ามึงจะเป๋นแม่ของพระพุทธเจ้าตึงห้าต๋นก่อนนา มึงเป๋นแม่ของพระเจ้าห้าพระองค์ คุณงามความดีตี้มึงหื้อกำเนิดเกิดพระเจ้าห้าพระองค์นี่ จะยกหื้อขึ้นไปเป๋นพระพรหม จื้อว่า พระก๋าพรหม ปุ้น ไปเกิดเป๋นพรหมปุ้น แล้วก็แป๋งร่างไปเป๋นป้อจาย คือบ่ได้เกิดหม่อใดละ ก๋ายมาเป๋นป้อจายไปเหียจะใดเนาะ ปิ่นจะลิ้นก๋ายไปเป๋นต้าวมหาพรหม ติกาพรหมเป๋นป้อจาย ตะแหล่งไปเป๋นพรหม อีนี่ก็เมื่อลูกตังห้ามาจ๊ะเอ๋กั๋นบนเขาคิชฌกูฏ โอ้ ด้วยความฮักตี้แม่ได้เลี้ยงมา ได้กกมาก็หลายเดือน เลือดเนื้อเสื้อไขตี้อยู่ในปุ๋มในต๊อง กับตะแหล่งเต้าคติกาพรหมนั้นก็ลงจากพรหมโลก ตะแหล่งก๋างมือ ก๋างมือก็ก๋ายเป๋นก๋างปีก ก๋ายมาเป๋นก๋าเผือก บินไปหาลูกตังห้า ว่า โอ้ บินมาปบกะ อันพระฤๅษีตังห้า ลูกตังห้าของอี่แม่เหย แม่จะเล่าหื้อสูฟัง แม่ได้ถือกำเนิดเกิดสูตังห้า แต่ว่าลมหัวปี๋มันปั๊ดมันปาไป วิบากกรรมเวรหื้อเฮาได้ฝากจากกั๋น อี่แม่ต๋ายไปแล้ว พระพรหมเปิ้นเอ็นดูแม่ ว่าแม่หื้อกำเนิดพระเจ้าห้าพระองค์ เปิ้นเขแม่ไปอยู่เมืองพรหม แม่ก็กึ๊ดเถิงสูตังห้า แต่แม่ดีใจ๋แล้ว แม่เต้า แม่ไก่ แม่งัว แม่บุญธรรมของสูนี่เลี้ยงดู อี่แม่ก็บ่ฮู้จะเยียะจาใดก็ตื้นตันใจ๋ อันพระฤๅษีตังห้าก็ไหว้ตี๋นแม่ ไหว้ตี๋นแม่ก๋าเผือก แม่ก๋าเผือกก็เนรมิตตั๋วเป๋นพระพรหม เป๋นคติกาพรหม ก็กอดลูก เพราะเป๋นป้อจายแล้วเนาะ ก็กอดลูก กอดลูกตังห้าแล้วก็ได้สักจ้ำล่ำจ้ำม่ำ สักเผิกเข้าตอน ก็ได้อู้ได้จ๋ากั๋นละ ต่างคนต่างอยู่ สูเป๋นมนุษย์เมืองคน อี่แม่ก็จะขึ้นไปอยู่จั๊นพรหมแล้วเน่อ วันหน้าวันต๋าหื้อสูบำเป็งตั้งใจ๋ จะได้ก๋ายกำเนิดเกิดมาเป๋นพระพุทธเจ้ามาโผดโลกโลก๋า จื้อกัสสปะ อริยะ ตราบต่อเต้าจ๋นเถิงพระศรีอริยะเมตไตรมาโผดโลกโลก๋า ก็ตังห้าคนนี่ ก็ว่า โอ้ ก็หันหน้าอี่แม่ก็ใค่อยู่กับแม่เนาะ แม่ก็ซ้ำมาจ้ำล่ำน้อยเดียวบ่ดายนี่ ว่าเป๋นหยัง ถ้าสูต้องก๋านตี้จะปบหน้าอี่แม่เมื่อใด ก็หื้อสูเอาฝ้ายเนี่ย เอาดอกฝ้ายนี่ขั้น ขั้น ขั้นมาเป๋นตี๋น มาเป๋นปะตีบตี๋นก๋า อี่แม่หันแสง หันแสงฝางปะตีบตี๋นก๋าแล้ว อี่แม่จะปิ๊กมาหาสู มนุษย์เมืองคนผู้ใดปู๋จาผางปะตีบเดือนยี่เป็ง แม่ก็ฮักสูมฮักษา หื้อสูเขาเจ้าตังหลาย มนุษย์เมืองคน ตี้ได้ปู๋จาผางปะตีบตี๋นก๋าแห่งความกตัญญู จะโผดจะผายมันตุ๊กข์มันยาก ตุ๊กข์จ๋นยากไร้เข็ญใจ๋ จาใดก็จะหื้อมั่งมูลตูนเต้า หื้อมีเงินมีคำ บ่ได้เป๋นพยาธิอาพาธ จูดปะตีบตี๋นก๋าหน้าบ้านหน้าจอง บ้านหอยอเฮียนหลังนั้น ก็จะได้จุ่มได้เย็น อันแล้วก็ลึงเป๋นต๋ำนาน เมื่อพระฤๅษีตังห้ากึ๊ดเถิงแม่คาใดก็ฟันเจื้อก ฟันฝ้ายหื้อเป๋นปะตีบตี๋นก๋าปู๋จา แม่ก๋าเผือกก็มาปั๋นศีลปั๋นปอนหื้อ ทำเช่นนี้ 5,000 พระวัสสา ตราบต่อเต้า 2568 เดือนยี่ปี๋นี้ ก็ได้จูดได้ต๋ามปะตีบตี๋นก๋าเหมือนเช่นเคย พระฤๅษีตังห้าต่างคนก็ต่างเดินลงเขาลงห้วยไปหาแม่บุญธรรม ไปหาแม่บุญธรรมอำลาแล้วก็ต่างคนต่างเดินดงไปภาวนาบำเป็งถ้ำใผถ้ำมันดอยใผดอยมัน จ๋นเถิงหมดอายุขัย แม่ไก่ก็ไปก๋ำเนิดเกิดเป๋นเตวดาอยู่บนสวรรค์จั๊นฟ้า แม่งัวก็ไปเป๋นสวรรค์จั๊นฟ้าจั๊นพรหม แม่บุญธรรมตังห้านี่ไปอยู่ตวยกั๋นบนจั๊นอินทร์จั๊นพรหมปู๊นหมด ย้อนว่าได้จ้วยเหลือเลี้ยงดูพระเจ้าห้าพระองค์ แม่ไก่ แม่นาค แม่เต้า แม่งัว แม่สิงโต ไปเกิดเป๋นพระพรหมตึงหมดตึงเสี้ยง อยู่ปราสาทแก้ววิมานคำคนละหลังละหลัง พระกกุสันทะปิ๊กเกิดลงมา ก๋ายเป๋นพระพุทธเจ้าต๋นแรก พระโกนาคมนะก็เป๋นพระพุทธเจ้าต๋นถ้วนสอง พระกัสสปะนี่ไปตังลังกาทวีปนี่เปิ้นนับถือพระกัสสปะเป๋นพระพุทธเจ้าต๋นสาม พระโคตมะคือพระพุทธเจ้าปัจจุบันอยู่ประเทศอินเดีย แล้วมาเผยแผ่ตี้ประเทศไทยของเฮา เฮาก็ถือพระโคตมะ แล้วหมอใดผู้ใดตี้สั่งสมบุญบารมี ก็จะได้ไปเกิดฮ่วมพระเจ้าศรีอริยเมตไตร คือโลกแห่งความศรีวิไล บ่ฮู้ฮ้อนฮู้หนาว เป๋นโลกของหูติ๊บต๋าติ๊บ จบบ่ละมวลเรื่องต๋ำนานแม่ก๋าเผือก เดียนยี่เป็ง จบอวสาน นิทานเรื่องนี้ก็เป๋นนิทานธรรมสอนหื้อฮู้ว่า เฮาเถิงแม้จะว่าเป๋นแม่ผู้หื้อกำเนิด ก็เป๋นผู้มีพระคุณ แม่อุปถัมภ์ แม่ผู้เป๋นแม่บุญธรรม ตี้เอาลูกเปิ้นหลานเปิ้นมาเลี้ยงมาดูแล ก็ถือว่าเป๋นแม่ผู้มีพโยจนะ แม่ของผู้หื้อข้าวหื้อน้ำ ก็เหมือนโยมแม่ทุกคนตี้ได้ยื่นปั๋นเป๋นตุ๊น เป๋นฟักแก้วฟักมน ข้าวสารคนละลิตรละลิตร เป๋นน้ำดื่มคนละแพ็คละแพ็ค มาเลี้ยงพระเลี้ยงเณร ก็ถือว่าเป๋นแม่อุปถัมภ์อุปถาก หมู่ตูเขาเจ้าตังหลายมาบวชเป๋นพระเป๋นเณร เป๋นต๋นเป๋นองค์ หมู่เฮาดงขมิ้น เตวาเตวาทำวัตรเจ๊า เพราะว่าโฮงเฮียนมีเสาธงก็จริง แต่บ่ได้ฮ้องเพลงประเทศไทย โฮงเฮียนพระน้อยก็ฮ้องเพลงบ่ได้ ก็เลยมาก๋ายเป๋นทำวัตรเช้า บึดโฮงเฮียนเลิกก็ทำวัตรเย็น เฮาเยียะจะนี่ตลาบต่อเต้า รายจื้อโยมป้อโยมแม่ตี้อยู่ในซองข่าวนี่ พระอาจ๋ารย์บ่เอาไปขว้างลงถุงดำ จื้อเสียงเรียงนามโยมป้อโยมแม่ทุกคู่ทุกคนมาตรวจสอบได้ในวัดในวา พระอาจ๋ารย์เอาขึ้นบนแต้นแก้ว เอาหื้อพระหื้อเณรได้เอ่ยได้นาม ได้อยู่ในสลุงขันใบใหญ่ขันหลวงนี่ จื้อป้อจื้อแม่โยมป้อโยมแม่ทุกคู่ทุกคน จื้อของป้อของแม่คู่คู่กู้คนเนี่ย อยู่ในสลุง บ่ได้เอาไปโจ้ไปขว้างในถุงดำ แต่เอาไว้ในสลุง ไว้แต้นแก้วโฮงเฮียนปริยัติธรรมส่วนนึ่ง ตี้วัดของพระอาจ๋ารย์ส่วนนึ่ง เอามาเยียะใด ก็เวลาทำวัตรสวดมนต์ มันเอ่ยนามก็ยาว ก็หลายบ้านหลายจอง ก็เลยอธิษฐานว่า จื้อหมอใดผู้ใด โยมป้อโยมแม่ผู้ใด ตี้อยู่ในสลุง ขอหื้อป้อและแม่กู้คู่กู้คน แม่แม่ตี้ได้อุปถัมภ์อุปถาก เก็บพริกเก็บผักไม้ไส้เคีย มาเลี้ยงพระเลี้ยงเณร หื้อโยมป้อโยมแม่อยู่ร่มเย็นเป๋นสุข มีอายุมั่นขวัญยืน พระอาจ๋ารย์ก็พร่ำสอนน้องเณรลูกเณรทุกคน เอา ต๋อนตี้ขึ้นทำวัตรสวดมนต์ก็ตึงได้อ่านว่าได้สันข้าวเม็ด อิ่มเสร็จนั่นหนา อย่าลืมศรัทธาป้อแม่เป๋นเจ้า ยามได้กิ๋นป๋า อย่าลืมซ่าข้าวคนแก๋งหื้อเฮาอิ่มต๊อง ยามเมื่อได้ดี อย่าหนีปี้น้อง บ่มาอ่วงข้องลืมกุณ ยามเมื่อขี่จ๊างได้นั่งเป๋นขุน อย่าลืมต้นทุนหนุนมาแต่ต้น หนุนมาแต่ต้น ก็คือว่าข้าวสุกข้าวสาร โยมป้อโยมแม่ได้ยื่นได้บริจาคเตตานมานี่ พระอาจ๋ารย์เอาไปเลี้ยงพระเลี้ยงเณร 168 ต๋น เป๋นพโยจนะ โมทนาบุญ สายบุญ โยมป้อโยมแม่ทุกคู่ทุกคน ตี้ได้นำฟักแก้วฟักมนมาถวายไว้เป๋นตานเลี้ยงพระเลี้ยงเณรก็ดี ฮัลโหล สาธุ สาธุเจ้า พระอาจ๋ารย์ วันศุกร์ก็ได้ วันเสาร์ก็ได้ มาเอาเน่อ มาเอาของวันแม่เน่อ อันวันเสาร์พระอาจ๋ารย์ขึ้นดอย ถ้าจะเป๋น อ๋อ จะเป๋นวันอาทิตย์เนาะแม่เนาะ วันอาทิตย์ อาทิตย์จันทร์ วันอาทิตย์ 16 17 19 เนี่ยเนาะแม่เนาะ วันอาทิตย์ เออ วันอาทิตย์ก็ได้ เจ้า เพราะแม่จะไปเตรียมงานเกี่ยวกับสืบจะต๋าหื้อน้องสาววันจันทร์ อ๋อ แต๊เนาะ เจ้า สาธุ อันเดี๋ยววัน เจ้า วันอาทิตย์พระอาจ๋ารย์เอิ้นแม่กำเนาะ เจ้า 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 สาธุ เจ้า สาธุเจ้า ขอโมทนาบุญ โยมแม่บัวเย็นจันทบ ก็ได้ร่วมปู๋จาผางพระตีศ แล้วก็ปู๋จาเตียนขี้เผิ้ง โยมแม่เป๋นเจ้าพร้อมกับโดยรัชนนท์ จันทบ โยมปี้แสงดาว ประธาน อสม. เทศบาลนครเขลางค์ ก็ได้ร่วมปู๋จาเตียน ท่าน ผอ. นิคม จันทบ ครูใหญ่โรงเรียนอันว่าแม่เพียง ลูกของโยมแม่บัวเย็นก็ได้ร่วมปู๋จาเตียน ครอบครัวของโยมแม่บัวเย็นจันทบกับปู๋จาผางพระตีศพันดวง ปู๋จาเตียนขี้เผิ้งตวย แล้วก็ โยมปี้แสงดาวไปเขื่อนภูมิพลจะใดพ่อง น้ำมันนักมันน้อยจะใด บึดจะลองโทรหาเปิ้น เพราะว่าหันเปิ้นไปเขื่อนภูมิพลมา เพราะพระอาจ๋ารย์วันเสาร์ก็คงจะไปกิ๋นข้าวเจ๊า ไปฉันข้าวหั้น ได้บ่ได้บ่ฮู้นี่ น้ำมันนักจะอี้ This sound is processed by Stereo Tool. Go to stereotool.com. ใก้เขื่อน ถ้าหากว่าบ่อันตราย น้ำมันลดลงสักหน่อย เขาก็จะได้ไปสันข้าวกั๋นตี้หั้น กะโมทนาบุญ โยมแม่บัวเย็นจันทบ พระอาจ๋ารย์ไปวันตี้ 15 วันตี้ 16 ลงเขาลงห้วยมาแล้วก็จะได้เอาน้ำเผิ้งบนดอยไปยื่นไปปั๋น แล้วก็จะลวดอันโยมแม่เย็นธรรมอุดมเนาะ โยมแม่เย็นธรรมอุดมกะลวดกั๋นหั้นเนาะ ฮัลโหล สาธุ เจ้า พระอาจ๋ารย์ แม่ลืมถามกับข้าว เอาหยังไปก่อเจ้า ถ้าจะน้ำพริก น้ำพริกหมูทอดเนาะ น้ำพริก เอาต๋ามเจตนาแม่เนาะ แม่ไปกิ๋นข้าวเขื่อนภูมิพลบ่ เจ้า เจ้า แล้วเณรไปกี่ต๋นก่อ แม่จะได้ทำเผื่อไว้ เณรมีแปดต๋น แล้วพระอาจ๋ารย์ต๋นนึ่ง ตุ๊อามต๋นนึ่ง เป๋นหื้อเนี่ย เป๋น 10 10 แล้วกะ 10 ต๋นนี่เนาะ เออ เณรเจ็ด เณรเจ็ด ตุ๊อามแปด พระอาจ๋ารย์เป๋นเก้าต๋นนะแม่เนาะ เจ้า เจ้า ข้าวคนละห่อเนาะ เนาะ สาธุ เจ้า เจ้า แม่ไปกิ๋นเขื่อนภูมิพลบ่ หันประธานดาว กิ๋นได้กะ ฮะ กิ๋นได้กะ อ๋อ เปิ้นมีตี้กิ๋นอยู่เนาะ เจ้า เจ้า แล้วแม่มาลัยจะเอาต๋ำส้มไปว่ะ อ๋อ ได้อยู่ ได้อยู่เนาะ แล้วกิ่งมาลา กิ่งมาลาไปสามคนเจ้า อ๋อ ได้กะ ถ้า เอาแคบหมูไป ถ้าเปิ้นเลยก็มานั่งตวยเณร เพราะว่ารถเณรว่างแหมสองตี้นั่งเนาะแม่เนาะ อ๋อ แม่พอดีเจ้า ได้คนละเจ้า เนาะ สาธุ สาธุ แล้วแม่ต๋อนนั้นแม่เณรจะแก๋งแลนสู่ แก๋งแลน แก๋งแลน แม่บ่กิ๋น ฮะ กิ๋นบ่จ้างเจ้า อ๋อ อั้นกะ เนาะ สาธุ สาธุ เจ้า เจ้า กะโมทนาบุญ สายบุญโยมแม่สมจิต อินทรวิจิตร กะจะได้ร่วมเดินทางไปปั๋นเสื้อปั๋นผ้า แล้วก็โยมแม่จำลอง เคหาลูนเนาะ บ้านลิงก้าน ตำบลหนองลม กะจะได้ร่วมเดินทางไปเลี้ยงไอติมแหมสองถัง แล้วพระอาจ๋ารย์นี่กะจะหื้อสามเณรนี่คัดสำรับสังฆทาน เดี๋ยวมันจะหมดอายุ น้ำโป้น้ำคู้เหลียงตี้ญาติโยมมาถวายสังฆทานตี้วัดตี้วานี่กะจะแกะ แปรงฟัน ยาสีฟัน เป๋นแป๊บเป๋นผง เป๋นขนม กะจะได้เอาไปปั๋นหื้อแก่ราษฎรดอยตุเล อำเภอท่าสองยาง จังหวัดตาก ในเดือนหน้านั้นคงจะไปอำเภออมก๋อยเนาะ ธันวาคม เพราะว่าปี้น้องสถาบันฟ้อนเปิ้นก็เกยไปดอยแดแบอะหยังนะ ดอยแบแลอี้เนาะ แล้วอำเภออมก๋อย ส่วนโยมแม่ต้อย เปิ้นก็ใค่ไปอำเภออมก๋อย ก็คงจะเป๋นเดือนธันวาก็ว่ากั๋นไป ในวันตี้ 15 เป๋นวันเสาร์ ก็จะได้ร่วมเดินทาง ไปฉันข้าวตี้เขื่อนภูมิพล วัตถุประสงค์ก็คือไปเผยแผ่ธรรมะ เอาราษฎรชาวไทยภูเขามาฮักษาศีล ฟังเตสน์ฟังธรรม และเผยแผ่ธรรมะ ยื่นเสื้อยื่นผ้าไปปั๋น หื้อเปิ้นได้นุ่งได้ย้อง มีแบบเฮียนหนังสือการ์ตูน ตุ๊กตา เป๋นเกิบ เป๋นรองเท้า ก็ไปยื่นไปปั๋นบริจาคหื้อแก่ปี้น้องชาวไทยภูเขา ดอยตุเล อำเภอท่าสองยาง จังหวัดตาก ไปตางใดตี้ไหนก็บ่ฮู้ กะรถนั่นกะจะนำเฮาไป กะขอโมทนาบุญ โยมป้อโยมแม่เหลือเวลาแหม 6 นาที โอ้ 6 นาทีก่อน มันยังมามืดแต๊ว่า ป้าน้อยบ่ได้เปิดไฟหอระฆังเตื้อ ปากประตู๋นี่มืดก็ก่อขโมยขโจร อันว่าค่ำโวยหน้านี่ โยมป้อโยมแม่ผู้ใดมันเหลือเวลาแหม 6 นาที ก็สามารถกะลิงกิงกัง โทรศัพท์มาหื้อก๋ำลังใจ๋ หมอใดจะตวยไปก็ได้ ฮัลโหล สาธุ ฮัลโหล ฮัลโหล สาธุ แม่น้อยบัวไข่เนาะ สาธุ จะหลังไมค์กับวันหน้าไมค์ กะโยมแม่น้อยบัวไข่ วงหาร ตะกี้ก็ต๋อนตี้เณรน้อยเตศน์กะโทรศัพท์มาหลังไมค์เรียบร้อย ก็คงจะบ้านโตกหัวจ๊าง คงจะเป๋นเดือนธันวาคม บ้านโตกหัวจ๊าง เพราะว่าไปตั้งแต่เดือนตุลา เดือนแล้วละเนาะ ตุลา พฤศจิกานี่ก็ยังเตื้อ คงจะเดือนธันวาคม กะไปบ้านโยมแม่จันเพ็ญ จันทโรวาท บ้านแม่จันเป็ง โยมแม่หมอกแก้วเดียว พร้อมกับด้วยโยมแม่แสน ป้อน้อยชุม แม่ฝายแก้ว เทพนามวงศ์ ครอบครัวเทพนามวงศ์ ก็คงจะเป๋นเดือนธันวาคม ก็จะได้ไปปั่นศีลปั่นปอน ไปโผดบ้านโตกหัวจ๊าง แล้วก็ส่วนวันพฤหัสตี้ 13 นี่ คงจะเป๋นสายบุญของโยมแม่อ้อย แล้วก็โยมแม่น้อยทาอาสา ก็ผัดไปผัดมา ย้อนว่าฝนมันตก มันกวน มันคุย มันจะเปียกจะเปอะ แล้วก็ค่ำเร็ว สองเตื้อแปะ โยมแม่น้อยทาอาสา บ่าลังโขด บ่าลังงอน บ่หันโทรศัพท์มา เพราะว่าต๋อนตี้ไปบ้านโยมแม่อ้อยนี่ก็ตั้งเก๊ากั๋นบ่ายโมง 2 โมงกั๋นจัดดี พอ 4 โมง 5 โมง 6 โมง ฝนมันตก 5 โมง ตะวันมันก็ลงแลง ตะวันมันก็ลับดอย ค่ำเร็ว เวลาตะวันตกดิน เข้าบ้านโยมป้อโยมแม่ โยมป้อโยมแม่มันก็ใก้หน้าหนาว ก็อาจจะเตรียมตั๋วเยียะกับข้าวกับป๋า เตรียมตั๋วอาบน้ำอาบหนอง ก็จะเป๋นก๋านไปรบกวนโยมป้อโยมแม่ ก็คงจะบ่ได้เถิงแม่น้อยทาอาสาสักเตื้อ รอลุ้นวันพฤหัสตี้ 13 ก็จะโผดไปบ้านแม่น้อยทาอาสาเหียกำ ไปมัดตี๋นมัดมือ แล้วก็จะไปผ่อเฮียนใหม่ของโยมแม่น้อย แป๋งเฮียนใหม่ เพราะว่าเกยเอาเณรไปหลายเตื้อ เณรบิมนี่มันสูงเร็ว กิ๋นนมสูงเร็ว ไปตั้งแต่ตั๋วน้อย เต้าแอวพระอาจ๋ารย์นี่เลี้ยงตั้งแต่ ป.4 มันเข้าวัดเข้าวา เป๋นละอ่อนบ้านเฮา ปาไปบ้านโยมแม่แก้ว โยมแม่น้อยทาอาสา พอเขาอยู่ ม.4 ปุ๊บก็หัวตำเลย มันใหญ่เร็ว กู้เตื้อก็หลอดได้สบาย กะวันพฤหัสตี้ 13 เนาะ สายบุญของโยมแม่อ้อย แล้วของสายบุญของโยมแม่บัวเย็นจันทบ และกะโยมแม่เย็นธรรมอุดม แม่ๆ บ้านศรีหมวดเก๊า ก็เป๋นวันแสออกวันอาทิตย์ตี้ 16 เพราะ 15 พระอาจ๋ารย์ขึ้นไปบนแป่นดอย ไปเช้าเย็นกลับ ไปดอยตุ๊เลกำเดียว ไปดอยตุ๊เล กะโยมป้อโยมแม่ผู้ใดจะติดต๋ามขึ้นไปบนแป่นดอยตวยกั๋นก็กะลิงกิ้งก้างมาได้เน่อ 0817837751 โยมป้อโยมแม่มีเสื้อมีผ้ามีเกิบมีเตี่ยว มีสุดมีหมอนมีมุ้ง จะร่วมใจ๋กั๋นบริจาคทำกิจกรรมดีๆ ในหมู่เฮาเมียงมนุษย์ ก็สามารถตี้จะโทรศัพท์ พระอาจ๋ารย์บ่ได้ไป ก็หื้อขะโยมไปเอาได้เนาะ กะ เป๋นวัตถุประสงค์ข้อตี้นึ่ง ข้อตี้สองกะ โยมป้อโยมแม่ มีจะใค่มีค่า ขุดไว้ นิมนต์พระอาจ๋ารย์ไปฮับไปปั๋นปอน พระอาจ๋ารย์บ่ได้ไปก็ส่งตั๋วแทน ส่งพระน้อยขะโยมไป แล้วก็เอามากิ๋นข้าวหม้อเดียวกั๋น ฉันข้าวหม้อเดียวกั๋น มาทำอาหาร เลี้ยงพระเลี้ยงเณร โรงเรียนปริยัติธรรมได้ ขอหื้อโยมป้อโยมแม่ทุกคน จงมีความสุขบานหวานใจ๋ ฮิปันมาหาปันได้ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง